హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ బేసిక్స్ ఫర్ బెటర్ లైఫ్. రోజు కొత్త కొత్త కాన్సెప్ట్స్తో మీ ముందుకు వస్తున్నాం కదా. ఈరోజు అలాగే ఓ మంచి స్టోరీతో మీ ముందుకు వచ్చాను. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. డిస్కస్ చేసే టాపిక్ జ్యోతిష్యం. ఈ జ్యోతిష్యం అనేది మనిషి యొక్క నమ్మకాన్ని బట్టి ఆధారపడి ఉంటుంది. ఈ జ్యోతిష్యంలో కూడా అనేక రకాల పద్ధతులు ఉన్నాయి. గ్రహ సంచారాన్ని బట్టి జ్యోతిష్యం, చేతిరేఖలను బట్టి జ్యోతిష్యం, నాడీ జ్యోతిష్యం, చిలక జ్యోతిష్యం, ఇంకా అనేక రకాల పద్ధతులు ప్రాచుర్యంలో ఉన్నాయి. ఈరోజు మనం సరదాగా చిలక జ్యోతిష్యం గురించి కొన్ని విషయాలు తెలుసుకుందాం. కనుమరుగైపోతున్న ప్రాచీన కళల్లో చిలక జ్యోతిష్యం కూడా ఒకటి. ఇది పూర్వం ఇప్పుడు తమిళనాడులో పుట్టిందంటారు. ఉత్తర భారతదేశం కన్నా దక్షిణ భారతంలోనే ఈ చిలక జ్యోతిష్యానికి అభిమానులు ఎక్కువ. చిలక జ్యోతిష్యం పేరుతో ఇప్పటికీ అనేక కుటుంబాలు ఈ వృత్తిలో జీవనోపాధి పొందుతున్నాయి. చిలకకు మనిషి మాటలను, మనిషి చేష్టలను అర్థం చేసుకోగల జ్ఞానం ఉంటుందని మన పెద్దలు చెప్తూ ఉంటారు. అందుచేతనే కొన్ని చోట్ల చిలకలు మనిషిలా మాట్లాడడం మనం చూస్తూ ఉంటాం. పూర్వకాలం వేదాలు, ఇతిహాసాలు ఋషులు తమ శిష్యులకు బోధిస్తుంటే ఈ చిలకలు చెట్టుపై కూర్చుని రోజు ఋషులు చెప్పేవి వింటూ నేర్చుకునేవట. ఆ జ్ఞానం చిలకల్లో ఇప్పటికీ ఉందని చాలామంది ప్రజలు నమ్ముతూ ఉంటారు. దాని మూలంగానే ఈ చిలక జ్యోతిష్యం ప్రాచుర్యం పొందిందని ఓ నమ్మకం. బోను నుండి బయటకు వచ్చిన చిలక తన యజమాని సంజ్ఞలను గమనిస్తూ పేర్చిన కార్డుల నుండి ఒక కార్డును తన యజమానికి అందిస్తుంది. ఆ కార్డుపై ఉన్న దేవుని బొమ్మను అనుసరించి ఆ వ్యక్తి యొక్క గుణగణాలు, ఆ వ్యక్తి యొక్క గతం, వర్తమానం, ఆ వ్యక్తికి ఉన్న శత్రువులు, ఏం చేస్తే ఆ వ్యక్తికి మంచి జరుగుతుందో మొదలగు విషయాలు చెప్తాడు ఆ చిలక యజమాని. నాగరికత పెరగని రోజుల్లో ఈ చిలక జ్యోతిష్యాన్ని భారతావనిలో ప్రతి పల్లెలో నమ్మేవారు. 4 మాటలు ఆ వ్యక్తి యొక్క రూపం, పరిసరాలను బట్టి జ్యోతిష్యం చెప్పేవారు. పెరిగిన నాగరికత ప్రభావమేమో చిలక జ్యోతిష్యం పట్ల ఆదరణ తగ్గింది. ఇది పూర్తిగా ట్రైన్డ్ ప్రోగ్రామ్ అని అందరికీ అర్థమైపోతుంది. ఈ వృత్తినే నమ్ముకున్న ఎన్నో కుటుంబాలు రోడ్డున పడుతున్నాయి. పూర్వం వీధి వీధికి తిరిగి జ్యోతిష్యం చెప్పేవారు ఆదరణ కరువు అవడంతో వారు కూడా ఏ చెట్టునో గుడినో ఆశ్రయించి అడిగిన వారికి జ్యోతిష్యం చెప్తున్నారు. తమ పిల్లలను మటుకు ఈ వృత్తిలోకి తీసుకురామంటున్నారు. ఓ 30 సంవత్సరాల తరువాత ఈ చిలక జ్యోతిష్యం పూర్తిగా కనుమరుగైపోవచ్చు. ఫ్రెండ్స్, చివరిగా ఒక మాట, ఈ చిలక జ్యోతిష్యంలో నిజాలు ఎలా ఉన్నా ఈ వృత్తిలో ఉన్నవారిని గేలి చేయకండి. మన సరదాలకు ఎన్నో ఖర్చు చేస్తుంటాం. ఏ చిలక లేకుండా ఎన్నో మాయల మాటలు చెప్పి ఎన్నో లక్షలు దోచుకుపోయే కంత్రిగాళ్ళు సమాజంలో మన చుట్టూనే ఉన్నారు. ఓ సరదాగా అయినా ఈ వృత్తిలో ఉన్నవారిని, ఆ చిలకను 2 పూట్ల భోజనం చేసేలా సహకరించండి. ఈ మధ్య నాకు ఎదురైన ఓ చిలక జ్యోతిష్యుడి ముచ్చటే ఈ వీడియో. వాస్తవం చెప్పాలంటే కూడా అన్నానని కోపడవకండి. మీకు చిలక జాతకాలు సోదులు రామనాలు మీకు చెప్పకూడదండి. మీ చేతులు నాకే కాదు, నాలాంటి వాళ్ళకి ఎవరికి కూడా చూపించబాకండి. మీ మొక్క ఆకర్షణ బట్టి, ఫేస్ రీడింగ్ బట్టి ఒక 5 మాటలు చెప్పాలి కదా మీకు. చెప్పండి. మీకు చిలక జాతకాలు చెప్పకూడదు. చిలక జాతకాలు ఎక్కడ కూడా మీరు కూడా చెప్పించుకోబాకండి. మాకే కాదు, నాలాంటి వాళ్ళకి ఎవరికి కూడా మీ చెవి కూడా చూపించబాకండి. కానీ ఫేస్ రీడింగ్ బట్టి చెప్పాల్సిన ఒక 5 మాటలు చెప్తాను, మనసులో పెట్టుకోండి. మీరు ఎంత కష్టపడి సంపాదించి ఎంత అభివృద్ధికి వచ్చినా కానీ మీకు మీ భార్య ఇదే గొప్ప అదృష్టం. ఇంట్లో భార్య వద్దునే కొద్దీ ఏ పని కూడా చేయబాకండి, మంచిది కాదు. ఆమెను కూడా మోక ఆకర్షణ బట్టి వివాహం చేసుకున్నారు, కానీ వెనక వాళ్ళ కట్న కానుకలు ఆశించి ఆశపడే చేసుకున్నదంటే ఏమీ లేదు. కానీ ఎప్పటికైనా కానీ భర్త భార్య దాంపత్య జీవితంలో శివపార్వతులతోనే జీవిస్తారు. మీరు సాధించలేని పేరు ప్రఖ్యాతులు మీ బిడ్డలు సాధిస్తారు. కానీ మీ చేతుల మీద మీరు ధనం అప్పుగా మాత్రం ఇవ్వబాకండి. ఇస్తే తిరిగి రావటమే కష్టం. మీకు బంధువులు కానీ బయట వాళ్ళకి కానీ ఎంతమంది ఉన్నా కానీ ఒకళ్ళ సహాయం మీకు ఎప్పటికి కూడా ఉండదు. మీకు దైవ సంకల్పం మీకు ఎక్కువ ఉందని చెప్పాలి. కానీ ఒక 5 మాటలు చెప్తాను కూడా చెప్పేటి మనసులో పెట్టుకోండి. మీ చేతుల మీద మీరు చేయకూడదు నాటి 3 పనులు చేస్తున్నారు. ఆ 3 పనులు చేయడం వల్ల డబ్బు నిలబడ్డం వల్ల చేసే బ్రతుకులు అభివృద్ధి లేదు. ఊహలు ప్రయత్నిస్తున్నాయి కానీ పనులు మాత్రం జరగడం వల్ల ఆ 3 పనులు ఏంటో చెప్తాను, విజయం చేసుకోవాలి. 2 జీవులు మాత్రమే కొద్ది సంవత్సరాల నుంచి నీ మీద, నీ కుటుంబం మీద, నువ్వేదో మీ భార్య మాటలేదో వింటున్నావు, బాగుపడుతున్నావు అని 2 జీవులు ఏడుస్తున్నారు. కానీ ఆ ఏడ్చి అదవులు ఎవరినది కూడా చెప్తాను, మనసులో
మీరు సొంతంగా ఈ సంవత్సరం మళ్ళీ 11 నెలల లోపల 2 పనులు మాత్రం సాధించబోతున్నారు. ఆ 2 పనులు ఏంటో కూడా చెప్తాను. ఒక వ్యక్తి కూడా మీకు సహాయం చేయబోతున్నాడు. ఆ వ్యక్తి ఎవరినది కూడా చెప్తాను. ఈ ఒక 5 మాటలు మీ ఒక్క కలాంశం బట్టి చెప్తాను. కానీ చెప్పినట్టు మీకు కరెక్ట్గా నచ్చి సరిపోతే మాకు మీరు 1000 ఎకరాలు ఇచ్చేదేమి లేదు. ఇది పెద్ద గురికి పడేస్తాయి జాతకం అడిగింది పోయే పరిస్థితి ఇదేనా చేతికి లోపలికి శివపార్వతులు వచ్చేసట్లండి మీకు తిరుగులేదు. ఏ దిక్కును అడిగి పెట్టినా మీరు పట్టిందే బంగారం అవుతుంది. మళ్ళీ భర్త భార్య దాంపత్య జీవితంలో శివపార్వతులతో జీవిస్తారు. తినే అన్నానికి కట్టే వస్తువునికి మీకు ఎటువంటి లోటుపాట్లు ఉండవు. విలువైన ధనాన్ని నిలక చేసుకుని సరివాళ్ళలో విలువగా జీవిస్తారు. తిరుగులేదు. దెయ్యాలు భూతాలు మీకు అలాంటివి ఏమీ లేవు, అలాంటివి ఎప్పటికి కూడా రావు. కానీ నరకోష్ట ప్రభావం బలంగా ఉంది కుటుంబం మీద, మీ మీద. అయిన వాళ్ళ ఏడుపే ఉంది సంపాదిస్తున్నారు, బాగుపడుతున్నారు, వెనకాలేస్తున్నారు అన్న ఏడుపు బలంగా ఉంది. ఏడుపు బాగొట్టుకుని మీకు అంతా తిరుగుండదు. కానీ ఏడుపే నరకొస్తే బలంగా ఉంది. ఈ యొక్క ఏడుపు అనేది పోతే మీ జీవితం బాగుపడుతుంది. చెప్పిన దాంట్లో ఉన్న అనుమానం సందేహం ఉంటే అనకంటే చెప్తాను. ఏడుపు పోవాలండి మీకు. ఓకే ఫ్రెండ్స్, ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. మరిన్ని వీడియోలు మా ఛానల్ నుంచి పొందాలంటే పక్కన ఉన్న గంట సింబల్ నొక్కండి. థ్యాంక్ యూ.